దగ్గు మన ఒంట్లోని అనారోగ్యానికి ఒక థర్మామీటర్ లాంటిది. అయితే అన్ని దగ్గులు ఒకటి కాదు. అది కనిపించే వేళలను బట్టి, అది వచ్చే వయసును బట్టి, దాని తీరును బట్టి సమస్యలు వేరువేరుగా ఉంటాయి. ఇవాళ మనలో చాలా మందికి పొడిదగ్గు అనేది ఒక పెద్ద సమస్యగా ఉంటోంది. కాలుష్య కారకాలు, దుమ్ము, ధూళి, పొగ వంటి అలర్జీ ప్రేరేపకాల మూలంగా దగ్గు మొదలవుతుంది. ముఖ్యంగా పొడి దగ్గు మనలో చాలా మందిని బాగా ఇబ్బంది పెడుతూ ఉంటుంది. విడవకుండా వేధించే పొడి దగ్గుకు ఎలాంటి చికిత్స తీసుకోవాలో ఇప్పుడు తెలుసుకుందాం. దగ్గు మన కోసం ప్రకృతి చేసిన ఒక రక్షణ ప్రక్రియ. దగ్గు ఒక వ్యాధి కాదు, అది ఒక లక్షణం మాత్రమే. ఎన్నో రుగ్మతలకు సూచిక. మనం నిత్యం శ్వాస తీసుకుంటూ ఉంటాం. గాలిని మామూలుగా ఊపిరితిత్తుల్లోకి పీల్చుకొని సాఫీగా వదిలేస్తాం. నోరు, ముక్కు నుంచి ఊపిరితిత్తుల మార్గమధ్యంలో అంటే సరిగ్గా గొంతులో గ్లాటిస్ అనే భాగం ఉంటుంది. ఊపిరితిత్తుల్లోకి వెళ్లిన గాలిని ఆ గ్లాటిస్ నుంచి తీవ్ర ఒత్తిడితో బలంగా నోటి నుంచి ఒక్కసారిగా బయటకు వదిలేసినప్పుడు అది దగ్గు రూపంలో వస్తుంది. అలా గాలిని తెరలు తెరలుగా బలంగా బయటకు వదలటాన్ని దగ్గు అంటారు. దగ్గుకు అనేక కారణాలు ఉంటాయి. మనకు దగ్గు వచ్చే వేళను బట్టి, తెమలలోని రంగును బట్టి ఈ దగ్గు అనేది అనేక రకాలుగా చెప్పుకోవచ్చు. సాధారణ పరిభాషలో దగ్గును 2 రకాలుగా పేర్కొంటారు. దగ్గినప్పుడు తెమడ పడటం, సాధారణ ఉమ్మి కంటే చిక్కగా ఉండే స్రావాలు పడితే దాన్ని తడి దగ్గు అని, అలాంటివేవీ పడకుండా ఉండే దగ్గును పొడి దగ్గు అని అంటుంటారు. మనలో చాలామందికి ఇవాళ పొడి దగ్గు అనేది ఒక పెద్ద సమస్యగా మారుతోంది. మనకి కామన్గా వచ్చే రెస్పిరేటరీ కంప్లైంట్స్లో ఫస్ట్ మనం మోస్ట్ కామన్గా చూసేది కాఫ్ అంటే దగ్గు. సో ఈ కాఫ్ అనేది నార్మల్గా అందరికీ ఫిజియలాజికల్లా పెథలాజికల్లా అంటే దగ్గు ఫిజియలాజికల్గా కూడా రావచ్చు. అంటే మనకి ఎప్పుడన్నా ఏమైనా తినేటప్పుడు లేకపోతే మంచులు తాగేటప్పుడు ఇక్కడ మన ఓకల్ కార్డ్ సరిగా క్లోజ్ అవ్వకపోవడం వల్ల పలుమారడం అంటాం కదా, అలా వచ్చే దగ్గు అది ఫిజియలాజికల్ కాఫ్. అలా కాకుండా పెథలాజికల్ కాఫ్ అంటే ప్రాబ్లమ్స్ ఉన్న కాఫ్. ప్రాబ్లమ్స్ ఉండే కాఫ్ ఏంటి, అది డ్రై కాఫా వెట్ కాఫా, దాని గురించి తెలుసుకుందాం. నార్మల్గా కాఫ్ అనేది మనకి ఎప్పుడు వస్తుంది అంటే ఓకల్ కార్డ్స్ మన లంగ్స్ని లోపల ఊపిరితిత్తులోకి వెళ్ళే ఓపెనింగ్స్ని అవి గార్డ్ చేస్తూ ఉంటాయి, అంటే అది ప్రొటెక్ట్ చేస్తూ ఉంటాయి. ఎప్పుడైనా మనం తినేటప్పుడు కానీ మంచినీళ్ళు తాగేటప్పుడు కానీ మనకి ఓకల్ కార్డ్స్ని ఒకవేళ టచ్ అయినా లేకపోతే ఆ ఫుడ్ అనేది ఓకల్ కార్డ్స్లో ద్వారా వెళ్తున్నప్పుడు మనకి దగ్గు వచ్చి అది ప్రొటెక్టివ్ మెకానిజం లాగా సో ఓకల్ కార్డ్స్ క్లోజ్ అయిపోతూ ఉంటాయి, దీనివల్ల దగ్గు వస్తుంది. అది కాకుండా మనకి ట్రేకియా గాలిగొట్టంలో కానీ బ్రాంకై ఈ పిన్ పైప్స్లో తర్వాత బ్రాంకైలో ఉండే సీలియా అనేవి మనకి బ్యాక్టీరియా కానీ బయటకు ఉండే డస్ట్ కానీ పొల్యూషన్ కానీ వీటిని ఎక్స్పోజ్ అయినప్పుడు సో అవి రిఫ్లెక్స్ మెకానిజం కాఫ్ అనేది కాజ్ చేయడం వల్ల ఆ బ్యాక్టీరియాని లేకపోతే ఉండే లోపలికి వచ్చే డస్ట్ పార్టికల్స్ని సెక్రీషన్స్ మ్యూకస్ లాగా ఫామ్ చేసి ఆ మ్యూకస్ ద్వారా బయటకు పంపించేస్తుంటుంది. సాధారణంగా ఊపిరితిత్తుల్లో వాయువుల మార్పిడి చోట ఉపరితలాన్ని తడిగా ఉంచేందుకు ఉత్పత్తి అయ్యే స్రావాలు బయటికి రావు. అవి రక్తనాళాల నుంచి గుండెకు చేరి అక్కడి నుంచి శరీరంలోకి ఇంకిపోతాయి. అందుకే ఏదైనా కారణాల వల్ల ఈ స్రావాల ఉత్పత్తి పెరిగి అది దగ్గుతో పాటుకు బయటకు వస్తే దాన్ని తడి దగ్గు అంటారు. తడి దగ్గు వస్తుంటే అది శ్వాసనాళాల్లో సమస్య అంటే ఆస్తమా, సిఓపిడి, బ్రాంకైటిస్ కావచ్చు, లేదా ఇన్ఫెక్షన్స్, నిమోనియా, టీబీ కావచ్చు. ఇక దగ్గుతున్నప్పుడు స్రావాలు ఏమీ రాకుండా వచ్చేదాన్ని పొడి దగ్గు అంటారు. పొడి దగ్గు రావటానికి సాధారణ జలుబు, ఫ్లూ వంటి వైరల్ ఇన్ఫెక్షన్లు మొదలుకొని దీర్ఘకాలిక జబ్బుల వరకు చాలా కారణాలే కనిపిస్తూ ఉంటాయి. నిత్యం కాలుష్య కారకాలకు గురవుతున్నప్పుడు, పొగ తాగే అలవాటు ఉన్నప్పుడు, ఎసిడిటీ, అలర్జీలతో బాధపడుతున్నప్పుడు పొడి దగ్గు బాధిస్తూ ఉంటుంది. పొడి దగ్గు ఉన్నప్పుడు గొంతులో ఒకటే అసౌకర్యంగా గురగురగా ఉంటుంది. దగ్గుతున్న కొద్దీ సమస్య మరింత తీవ్రంగా మారుతూ ఉంటుంది. దగ్గుని ఎప్పుడు ప్రాబ్లము అంటాము అంటే ఎప్పుడైనా వెట్ కాఫ్గా కన్వర్ట్ అయినప్పుడు ఆర్ డ్రై కాఫ్ మోర్ దెన్ సమ్ పీరియడ్ ఉన్నప్పుడు. డ్రై కాఫ్ అంటే పొడి దగ్గు, కఫం లేకుండా వచ్చే దగ్గు. వెట్ కాఫ్ అంటే కఫంతో పాటు వచ్చే దగ్గు. ఈ డ్రై కాఫ్ రావడానికి కారణాలు అనేకం ఉంటాయి.
ఈ డ్రై కాఫ్ మనం కామన్గా చూసేవి ఏంటి అంటే రీసెంట్గా వచ్చే వైరల్ ఇన్ఫెక్షన్స్ వల్ల కానీ, లేకపోతే ఆస్తమా ఆర్ డస్ట్ ఎలర్జీ ఉన్న వాళ్ళకి ఘాటు వాసనలకి, తుమ్ముకి, పొగకి ఎక్స్పోజ్ అయినప్పుడు కానీ, అలాగే యాసిడ్ రిఫ్లక్స్ అంటే యాసిడ్ రిఫ్లక్స్ వల్ల థ్రోట్ ఇరిటేట్ అయ్యి కాఫ్ రావడం వల్ల కానీ, లేకపోతే పోస్ట్ నేసల్ డ్రిప్ అంటాం, సైనసైటిస్ ఉన్న వాళ్ళకి సెక్రిషన్స్ అన్ని గొంతు ద్వారా ఇక్కడ దాకా వెళ్ళినప్పుడు అవి దగ్గు ద్వారా బయటకు వచ్చేయడం కానీ, అలానే ఆస్తమాలో కాఫ్ వేరియంట్ ఆస్తమా అంటాం. అంటే ఆస్తమా ఉన్న వాళ్ళందరికీ దగ్గు, ఆయాసం, పిల్లికూతలు లేకుండా ఓన్లీ పొడి దగ్గులాగా కూడా డ్రై కాఫ్ వచ్చే అవకాశాలు ఉంటాయి. పొడి దగ్గు మొదలైనప్పుడు కొన్నిసార్లు విడవకుండా వేధిస్తూ ఉంటుంది. 3-4 వారాలైనా తగ్గదు. దగ్గు త్వరగా తగ్గకపోవటానికి మరో కారణమూ ఉంది. సాధారణంగా మనం దగ్గినప్పుడు గొంతులోని స్వరతంత్రులపై విపరీత ప్రభావం పడుతుంది. దీంతో దగ్గు మరింత పెరుగుతూ ఉంటుంది, మళ్లీ వస్తుంటుంది కూడా. చాలామంది దగ్గు అదే పోతుందిలే అని తోసేసుకుని తిరుగుతూ ఉంటారు. ఇది మంచిది కాదు. అలాగే చాలామంది అదే పనిగా దగ్గు మందులు, కాఫ్ సిరప్లు వాడుతూ ఉంటారు. నిజానికి వీటితో ఫలితం అంతంతే. 3 వారాలైనా దగ్గు తగ్గకపోతే నిర్లక్ష్యం చేయకుండా వెంటనే డాక్టర్ను సంప్రదించటం మంచిది. ఎక్స్రే, సిటీ స్కాన్, తెమడ పరీక్షల్ని చేయటం వల్ల చాలా వరకు దగ్గుకు కారణాలను తెలుసుకోవచ్చు. కొన్ని సందర్భాల్లో రక్త పరీక్ష, షుగర్, ఈసీజీ, 2D ఎకో, PFT వంటి పరీక్షలు కూడా చేయాల్సి ఉంటుంది. ఈ పొడి దగ్గు ఎన్ని రోజుల కంటే ఎక్కువ ఉంటే ప్రమాదకరం. పొడి దగ్గు 2 వారాలకు మించి అలాగే కంటిన్యూ అవుతున్నా కూడా ప్రమాదకరంగా మారే అవకాశం ఉంటుంది. అదే ఈ పొడి దగ్గు 2 వారాల లోపలే వచ్చినా ఎప్పుడైతే దాంతోపాటు కఫం పచ్చగా రావడమో, లేకపోతే కఫంలో బ్లడ్ వచ్చే అవకాశం ఉందో, బ్లడ్ వస్తేనే అప్పుడు అది ప్రమాదకరము. మీరు వెంటనే మీ దగ్గర ఉన్న డాక్టర్ని కన్సల్ట్ అవ్వాల్సిన అవసరం ఉంటుంది. పొడి దగ్గు ఎంతకీ తగ్గకుండా బాధిస్తున్నప్పుడు నీళ్లను బాగా తాగటం మేలు చేస్తుంది. నీళ్లు ఎక్కువగా తాగటం వల్ల కఫం త్వరగా పల్చబడి బయటకు వెళ్ళిపోతుంది. దగ్గు తగ్గటానికి ఎలర్జీలు, పొగ, కాలుష్యం వంటి వాటికి దూరంగా మసులుకోవాలి. చల్లగాలిలోకి వెళ్ళకపోవటం, రోజూ ఆవిరి పట్టుకోవటం మరీ మంచిది. దగ్గు తగ్గటానికి డాక్టర్లు సాధారణంగా యాంటీబయాటిక్స్, యాంటీటీబీ మందులు, శ్వాసనాళాలను వెడల్పు చేసే బ్రాంకో డైలేటర్స్, తెమడను బయటకు తెచ్చే ఎక్స్పెక్టరెంట్స్ వంటి మందుల్ని సూచిస్తారు. వీటి ద్వారా దగ్గు చాలా వరకు అదుపులోకి వచ్చేస్తుంది. అయితే మనలో చాలామంది సొంతంగా దగ్గు మందులు వాడుతూ ఉంటారు. డాక్టర్ సలహా లేకుండా దగ్గు మందులు వాడటం ప్రమాదకరం. కొన్ని రకాల మందులు మలబద్ధకాన్ని, మగతను, మత్తును తెచ్చిపెడుతూ ఉంటాయి. కాబట్టి వీటిని అందరూ ఎప్పుడు పడితే అప్పుడు వాడేయటం అంత మంచిది కాదు. ముఖ్యంగా డ్రైవింగ్ చేసేవాళ్లు వీటి విషయంలో మరింత జాగ్రత్తగా ఉండాలి. సొంతంగా కొనుగోలు చేసి వాడే దగ్గు మందులతో తాత్కాలిక ఉపశమనంగా దగ్గు తగ్గినా వ్యాధి మాత్రం అలాగే లోపల ఉండిపోతుంది. అందుకే దగ్గు వచ్చినప్పుడు నిర్లక్ష్యం చేయకుండా పూర్తి స్థాయి చికిత్స తీసుకోవాలి.